నమస్తే, వెల్కమ్ టు సాక్షి డిజిటల్. దిస్ ఇస్ షాహిదా. భారతీయ రైల్వే చరిత్రలో ప్రయాణికులకు సౌకర్యవంతమైన ప్రయాణాన్ని అందించేందుకు అనేక వినూత్న ప్రయోగాలు జరిగాయి. వాటిలో ముఖ్యమైనది ఎయిర్ కండిషన్డ్ రైళ్ల ప్రారంభం. చాలామంది అనుకున్నట్లు దేశంలో ఎయిర్ కండిషనింగ్ సదుపాయం 1936లో మొదలు కాలేదు. వాస్తవానికి దేశంలోని తొలి ఎయిర్ కండిషన్డ్ రైలు సర్వీసు 1934లోనే ప్రారంభమైంది. ఆ కాలంలో బొంబాయి, బరోడా అండర్ సెంట్రల్ ఇండియా రైల్వే ఆధ్వర్యంలోని పాపులర్ ఫ్రాంటియర్ మెయిల్ రైలులో ఈ సదుపాయాన్ని తీసుకొచ్చారు. ఈ రైలు అప్పటి బొంబాయి నుంచి పెషావర్ వరకు నడిచేది. బ్రిటిష్ పాలనలో అత్యంత ప్రతిష్టాత్మక రైళ్లలో ఈ రైలు ఒకటిగా గుర్తింపు పొందింది. ఆ రోజుల్లో ప్రస్తుతం ఉన్నట్లుగా విద్యుత్ ఆధారిత ఎయిర్ కండిషనింగ్ వ్యవస్థలు అందుబాటులో లేవు. అయినప్పటికీ ప్రయాణికులకు చల్లటి వాతావరణాన్ని కల్పించేందుకు ప్రత్యేక పద్ధతుల్ని ఉపయోగించేవారు. కోచ్లలో పెద్ద ఐస్ బ్లాక్లను ఏర్పాటు చేసి వాటి ద్వారా గాలిని చల్లపరిచే విధానాన్ని అమలు చేసేవారు. ఈ విధానాన్ని ఐస్ కూల్డ్ కోచ్లు అని పిలిచేవారు. రైలు ప్రయాణ సమయంలో ఐస్ క్రమంగా కరుగుతూ ఉండేది. ఆ చల్లదనం కోచ్లోని గాలికి చేరి లోపలి ఉష్ణోగ్రతను తగ్గించేది. దీంతో వేసవి కాలంలో కూడా ప్రయాణికులు కొంతవరకు చల్లటి వాతావరణంలో ప్రయాణించే అవకాశం పొందేవారు. ఆ కాలానికి ఇదో ఆధునిక సాంకేతికగా గుర్తింపు తెచ్చుకుంది. ఫ్రాంటియర్ మెయిల్లో ప్రవేశపెట్టిన ఈ సదుపాయం భారతీయ రైల్వేలో ప్రయాణ సౌకర్యాల అభివృద్ధికి కొత్త దారిని చూపింది. తర్వాతి సంవత్సరాల్లో సాంకేతిక పరిజ్ఞానం అభివృద్ధి చెందడంతో విద్యుత్ ఆధారిత ఎయిర్ కండిషనింగ్ వ్యవస్థలు అందుబాటులోకి వచ్చాయి. దీంతో ఐస్ ఆధారిత కూలింగ్ విధానాలు క్రమంగా కనుమరుగయ్యాయి. అయితే భారతీయ రైల్వేలో ఎయిర్ కండిషనింగ్ చరిత్రను పరిశీలిస్తే 1934లో ఫ్రాంటియర్ మెయిల్లో ప్రారంభమైన ఈ ప్రయోగం ఓ మైలు రాయిగా నిలిచింది. అప్పటి పరిమిత సాంకేతిక వనరులతోనే ప్రయాణికులకు మెరుగైన సౌకర్యాలను అందించేందుకు రైల్వే అధికారులు చేసిన ప్రయత్నాలకు ఇదో నిదర్శనంగా చెప్పుకోవచ్చు. ఇప్పటి అత్యాధునిక ఏసీ కోచ్లు, వేగవంతమైన రైళ్లు, ప్రీమియం సేవల వెనుక ఇలాంటి చారిత్రక ప్రయోగాలే పునాదిగా చెప్పవచ్చు. భారతీయ రైల్వే అభివృద్ధి ప్రయాణంలో ఫ్రాంటియర్ మెయిల్కు ప్రత్యేక స్థానం ఉండడానికి ఇదే ప్రధాన కారణం. 1934లో ప్రారంభమైన ఈ ఐస్ కూల్డ్ కోచ్లు దేశంలో రైల్వే ప్రయాణాన్ని మరింత సౌకర్యవంతంగా మార్చిన తొలి అడుగుగా చరిత్రలో నిలిచిపోయింది.